మా ఊళ్ళో ప్రాణ నష్టం జరుగుతుందనే ఉద్దేశంతో ఏమి దోసక కార్తీక పౌర్ణమినన్నా చేసుకొని 351 దీపం వెలిగిస్తే శివయ్య అనే స్వామి మమ్మల్ని రక్షిస్తాడని మోటుగా మేమేదనుకో శక్తి మాకు కాసారంలో ఉన్నదనేది మా నమ్మకం. నాకు అదే దైవశక్తి అసలు అది ఏమనాలన్నా కూడా కొంతమంది నమ్మరు కాబట్టి మనం భయపడతా చెప్పాల్సి వద్దామా. ఆంజనేయ స్వామి కూడా కొంచెం చరిత్ర ఉంది అంటే ఎన్నో 400 సంవత్సరాల క్రితం మా నాన్నగారు ఇద్దరు చనిపోయారు, 22 మంది ఏదో ఒకే సంవత్సరం అతను తీసుకొచ్చి మేము పూత వేసుకుని చేసి సెంటర్లో సపరేట్ పంచాయతీ చేశారు మా ఊరిని. అంతే అంతే. మీకు అసలు మీరేమో ఒక అడవి లాంటి ఊరు, మామూలుగా అడవిలో ఉన్నట్టు అంతే. చుట్టుపక్కల అన్ని పొలాలే ఉన్నాయి అంతే. బయటికి వెళ్ళాలంటే అలా మీ ఊళ్ళో మాత్రం బాబాయ్ వేసి వేసుకొని ఒక కట్టి బ్రహ్మంగారి ఆధ్వర్యంలోనే ఆయన్ని మట్టి చేసుకున్నారు. సమాధి చేసి మట్టి చేసేసి ఎవరిని అడిగినా జరుగుద్ది ఆగదు అన్నమాట. కానీ మరి కొంచెం లేట్ అవుతుంది, ఇక అంతకు తప్ప ఏం లేదు. నాన్న కడతాం, కట్టి తీరుతాం. మీరు మిమ్మల్ని మళ్ళీ పిలుస్తా, మీరు వచ్చి చూస్తారు, ప్రతిష్ట కూడా పిలుస్తా, ఇది వాస్తవం. హాయ్ గైస్, దిస్ ఇస్ నరేన్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. సో ఈరోజు నేను తెలంగాణ స్టేట్లో ఉన్న కాసారం అనే ఒక విలేజ్ మీద వీడియో తీస్తున్నాను. ఈ విలేజ్ వచ్చేసి తెలంగాణ బోర్డర్లో ఉంటుంది అన్నమాట. సో ఏంటంటే ఇక్కడ నేను దసరా సెలబ్రేషన్స్ని వీడియో తీయమని వాళ్ళు నన్ను అడిగారు. సో మన ఛానల్ తరఫున నేను అలా ఊరు వెళ్ళి దసరా సెలబ్రేషన్స్ని వీడియో తీస్తున్నాను. బట్ నేను అక్కడికి వెళ్ళినప్పుడు ముందు ఒక 2 days బ్యాక్ వెళ్ళి కొన్ని ఎంక్వైరీ చేశాను అనమాట. ఆ ఊళ్ళో ఏంటి స్పెషల్ ఏంటనేది కొన్ని ఎంక్వైరీ చేశాను. అక్కడ ఏంటంటే కార్తీక పౌర్ణమి ఫెస్టివల్ చేస్తారు. అక్కడ శివుడి గుడి ఏమి ఉండదు, శివుడి గుడి ఏమి లేకుండా కార్తీక పౌర్ణమి ఫెస్టివల్ చేస్తూ ఉంటారు. సో మీకు ఆల్రెడీ థంబ్నెయిల్లో పెట్టుంటాను ఇన్ఫర్మేషన్. సో 21 members ఒకే ఇయర్లో చనిపోవడం వల్ల అక్కడ కార్తీక పౌర్ణమి చేస్తున్నారని ఏదో ఒక నమ్మకం ఉంది. దాని గురించి నేను తెలుసుకోవడానికి ఆ విలేజ్ దసరా ఫెస్టివల్ని కవర్ చేయడానికి ఈ కాసారం విలేజ్ వెళ్తున్నాను. కాసారం విలేజ్ మా ఊరి నుంచి దగ్గరే, ఫారెస్ట్లో ఉంటుంది, చుట్టూ అడవి ఉంటుంది అన్నమాట. ఈ అడవిలో కొండల మధ్యలో కాసారం విలేజ్ ఉంటుంది. సో ఆ విలేజ్ కల్చర్ని, ఆ విలేజ్ ఫెస్టివల్ని మీకు అంతా చూపిద్దాం అనుకుంటున్నాను. సో ఈ వీడియో లాస్ట్ వరకు చూడండి ఫ్రెండ్స్. చూసి వాళ్ళకి ఏమైనా హెల్ప్ కావాలంటే హెల్ప్ చేయండి. వాళ్ళు ఏమన్నా ఇన్ఫర్మేషన్ ఇస్తారు కదా, ఇన్ఫర్మేషన్ మీకు యూజ్ అయితే మీ ఊరిని మీరు కనుక డెవలప్ చేసుకోవాలనుకుంటే, వాళ్ళ ఊరు ఏంటంటే వాళ్ళంతా ఉమ్మడిగా ఉండి యూనిటీగా ఉండేసి వాళ్ళ ఊరిని డెవలప్ చేసుకుంటున్నారు. ఆ విధానం మీకు నచ్చితే మీరు కూడా ఫాలో అవ్వండి. వీడియో లాస్ట్ వరకు చూడండి. ఫ్రెండ్స్, మేము ఇప్పుడు ఆల్మోస్ట్ కాసారం దగ్గరలో ఉన్నాం. నెక్స్ట్ విలేజ్ వచ్చేసి కామిడికుంట కూడా మా విలేజ్ దగ్గరలో ఉండేది. మా ఏరియాలో ఏంటంటే మంచిలో ఉంటాయన్నమాట. సో ఇది ఒక మంచి, ఇది కొంచెం డిఫరెంట్గా ఉంది, చూడటానికి డిఫరెంట్గా ఉంది. మీకు చూపిద్దామని ఇక్కడ బైక్ ఆపాను. సో ఈ మంచి ఏంటంటే అటుపక్క మొక్కజొన్న తోటలు ఉంటాయి, మొక్కజొన్న చేలు ఉంటాయి కదా, మొక్కజొన్న చేను కాపలాకి ఇక్కడ మంచి వేస్తారు. మంచి పైన కూర్చొని సో కోతులు కాపలా కాస్తూ ఉంటారు. సో ఇది కొంచెం డిఫరెంట్గా ఉంది, చూపిద్దాం ఆపాను. నెక్స్ట్ విలేజ్ వచ్చేసి కామిడికుంట దాటిన తర్వాత కాసారం. సో మనం ఇప్పుడు కాసారంకి వెళ్తున్నాం. వీడియో ఫాలో అవ్వండి లాస్ట్. ఫ్రెండ్స్, కామిడికుంట విలేజ్ స్టార్టింగ్లో గట్టు సత్యమ్మ అమ్మవారి టెంపుల్ ఉంది. ఈ అమ్మవారికి చాలా సత్యం ఉందని మా ఊరి దగ్గరలో చుట్టుపక్కల ఉన్న ప్రాంతాల్లో వాళ్ళు చాలామంది నమ్ముతారు. సో అందరూ ఇక్కడ మొక్కులు చెల్లించుకుంటూ ఉంటారు. ఫ్రెండ్స్, నేను ఇప్పుడు ఏపీ బోర్డర్ దాటేసి తెలంగాణ బోర్డర్లోకి వచ్చాను. కాచవరం విలేజ్ ఎంట్రన్స్లో ఉన్నారు, చూస్తున్నారుగా, ఇదే కాచవరం విలేజ్ ఎంట్రన్స్. సో ఇప్పటి వరకు రోడ్ చూశారుగా, చుట్టుపక్కల నేచర్తో గ్రీనరీగా ఉంది. నేచర్ ఇక్కడ చూడడానికి చాలా బాగుంటుంది. ఎందుకంటే ఈ విలేజ్ అడవులకు దగ్గరగా చుట్టూ పొలాలతో ఉండటం వల్ల చూడడానికి చాలా బాగుంటుంది. నమస్కారం అండి. నమస్కారం. మీ పేరేంటి? గోపాలరావు. మీ ఊళ్ళో ఏదో కార్తీక పౌర్ణమి చేస్తారు కదా పండుగ? చేస్తామండి. ఇంతకుముందు చేసేవాళ్ళంట కదా, అంటే ఇంతకుముందు కొన్ని సంవత్సరాల క్రితం చేసేవాళ్ళంట కదా. 10 సంవత్సరాల క్రితం కార్తీక పౌర్ణమి చేసేవాడు కాదండి. మా ఊళ్ళో ప్రాణ నష్టం జరుగుతుందనే ఉద్దేశంతో ఏమి దోసక కార్తీక పౌర్ణమినన్నా చేసుకొని 351 దీపం వెలిగిస్తే శివయ్య అనే స్వామి మమ్మల్ని రక్షిస్తాడని మోటుగా మేమేది అనుకొని కార్తీక పౌర్ణమి చేసి దాని సందర్భంగా బ్రహ్మంగారి నాటకం కాలక్షేపం చేస్తూ తెల్లార్లు జాగారం చేస్తూ మేము అది మొదలుపెట్టామండి. మొదలుపెట్టిన దగ్గర నుంచి చేతితో తీసేసినట్టు అసలు ప్రాణ నష్టమే లేదు.
హ్యాపీగా ఉన్నారు గ్రామం అంతా కూడా. ఇప్పుడు కూడా అదే సత్యశ్యామలంగా ఉన్నారు. అక్కడి నుంచి మొదలైంది. ఒక దుర్గమ్మను పెట్టాలను, వినాయకుడిని పెట్టాలను, రామాలయమను, శివాలయమను, ముత్యాలమ్మ గుడేను, బ్రహ్మంగారి గుడేను, కొంతమందికి ఎవరికి సంబంధం లేకపోయినా నా బోటి వాళ్ళని ఒక 20 మందిని ఎమ్మటేసుకొని ఆ కార్యక్రమాన్ని జయప్రదం చేయడానికి కృషి చేసి అందరిని జనాన్ని కూడగొట్టి నా విధిగా నేను చేస్తున్నానండి. ఇది ఊరు బ్రహ్మాండంగా ఉంది. ఇప్పుడు అందరూ క్షేమంగా ఉన్నారు. పంటలు పైర్లు బాగున్నాయి. ఊరు చుట్టూ గవర్నమెంట్ ఇచ్చినటువంటి చిన్న చిన్న కుంటలు ఉన్నాయి. ఆ కుంటల ద్వారాగా బోర్లలోకి నీళ్లు ఊరుతున్నాయి. కుంటల నుంచి బోర్లలో నీళ్లు ఊరుతున్నాయి. చాలా బాగుంది. ఎకరానికి మా ఊర్లో 9-10 క్వింటాలు అయ్యేసరికి ఒకప్పుడు సచ్చి బతికేది మిర్చి. ఇవాళ 30 క్వింటాలు అవుతుంది. పత్తి కూడా 20 క్వింటాలు అవుతుంది. ఈ అందుబాటులో ఉన్నాయన్నమాట. ఏదో ఒక దైవ శక్తి మాకు కాసారంలో ఉన్నదనేది మా నమ్మకం. నాన్న అదేండి. పోయిన మే నెలకి 6వ తారీఖు నాడు ఈ గుడి ప్రతిష్ట అద్భుతంగా చేసుకున్నాం. పోయిన సంవత్సరం అంతకుముందు ఏదో చిన్న పందిరిలాగానో తాటే దళ్ళు కట్టి ఒక వేసి ఎదు చేసేవాళ్ళు. మేము అక్కడి నుంచి అట్లా మొదలుపెట్టి 2005లో మొదలుపెట్టాము. 2005లో మొదలుపెట్టాము. అప్పటి నుంచి లాస్ట్ ఇయర్కి అయిపోయింది. పోయిన సంవత్సరం 2021కి మే నెల ప్రతిష్ట. అసలు ఇల్లు కట్టిన గడపలన్నా ఈ 50 ఇళ్ళు తిరిగి 15 లక్షలు వసూలు చేసి ఇక ఆయన వల్ల కాదనుకున్నారు. ఎవరు పట్టించుకోలే. నేను ఎవరినో మీ బోటి వాళ్ళని వెంటేసుకొని వాళ్ళ కాళ్ళ ఏళ్ళబడి వాళ్ళకి కూలి ఇచ్చుకుంటూ కూడా తిరుక్కుంటూ వచ్చి 15 లక్షల రూపాయలు కలెక్షన్ చేసి చిన్న పెద్దను అంత చేసి మంచి లగ్నం పెట్టి ఆ పురోహితుని తీసుకొచ్చి ఏదో ఒక విధంగా మేము దీన్ని ఆ పీర్లు గుండాన పడ్డట్టు అది నెరవేర్చేసరికి మా తలపైన పాకు వచ్చిందండి. కానీ అద్భుతం. అది ఎప్పటి నుంచి అయితే జరిగిందో అప్పటి నుంచి చాలా మాకు అన్ని రిజల్ట్లు అన్నీ బాగా జరిగినాయి అని. పిల్లలు లేని వాళ్ళ పిల్లలు ఇచ్చాడు నాన్న ఆయన. ఆయన 6 ఇప్పుడు ఇక్కడ మీకు నువ్వు చూపెట్టినంటే 2 కూడా ఆయన ఇచ్చిన పిల్లలు. వాళ్ళకి పెళ్ళి 8 సంవత్సరాల సంతానం లేదు. మరి దైవశక్తి అసలు అది ఏమనాలనో కూడా కొంతమంది నమ్మరు కాబట్టి మనం భయపడతా చెప్పాల్సి వద్దన్నమాట. దైవశక్తి ఉంది అని ఎవరై అంటారనే దాంతో మనం దాన్ని స్లోగా ఎక్కిస్తుంటాం వాళ్ళకి. ఈ రాతి బొమ్మ ఈ చిన్న గుడి చూస్తే కానీ అద్భుతం. తెలిస్తే పలుతాడు ఆయన. ఈ వచ్చే నెలలో ఇప్పుడు అన్నప్రసన్న కార్యక్రమం వాళ్ళిద్దరికి అంత అద్భుతం. ఆంజనేయ స్వామి కూడా కొంచెం చరిత్ర ఉంది మీ ఊళ్ళో. అంటే ఎన్నో 400 సంవత్సరాల క్రితం మా నాన్నగారు పుట్టినప్పటికీ ఊరు బయట పాతూరు అంటారు దాన్ని. పాతూరు అనే దానికాడ ఊర ముత్యాలమ్మ కూడా ఉంది. వినాయకుడు స్వామి కూడా విగ్రహం కొట్టుంది. కానీ తేటానికి పెద్ద సుట్టిల్లంత బండ నాన్నది. నేను దాన్ని తేలేము. అడుగు పొడవులోనే వినాయకుడు బొజ్జ తొండంగా రాతిలో మన లబ్బరం తిప్పినట్టు తిప్పాడు. ఎట్ట చేశాడు. ఎన్ని 100 సంవత్సరాల నాడు ఆ మహానుభావుడు చేసిండు. కానీ తేటానికి ఏర్పాట్లు ప్రతి వినాయకుడి సంవత్సరం వెళ్ళి మా తేటని పూజలు చేయించుకొని వినాయకుడి విగ్రహం ముత్యాలమ్మ కూడా సేమ్ ఒకే ప్లేస్లో అమ్మవారు ఎట్లా ఆయన పెద్ద బండ మీద ఎట్లా పడుకొని ఉంటే ఆ బండ మీద తీసాడు. ఆ రోజుల్లో చెక్కారు నాన్న దాన్ని. ఇక అక్కడికి వెళ్ళి కొబ్బరికాయ గుర్తొస్తాం. మనం ముత్యాలమ్మ పెట్టినాడల్లా ముందు అక్కడికి వెళ్ళి ఆడ శుభ్రం చేసి ఒక కొబ్బరికాయ కొట్టి ఆడ కోను కూసుకొని వచ్చి మళ్ళీ ఇక్కడ మొదలు పెడతాం. అదే అప్పటి నుంచి ఈయన ఊళ్ళో తీసుకురావాలంటే ఆయన దగ్గర ఏదో నది ఉందంటున్నారు. ఈయన కాళ్ళ దగ్గర ఊళ్ళో వాళ్ళు ఎవరు సాహసం చేయాలి. ఎవరో వచ్చారు, తోకెళ్ళారు, యాట్లకి వచ్చారు అన్నారు. మేము చూసాం. కానీ నిజమేనేమో మన కళ్ళతో చూడాల. పోయి తెల్లారి కోడి తలకాయలు, నిమ్మకాయలు నానా బీభత్సంగా ఉంది. అలాగా వాళ్ళ అదృష్టం ఉందేమనుకున్నాం. మేము దాన్ని పట్టించుకోలేదు. ఇక అక్కడి నుంచి ఆయన ఊళ్ళో తీసుకురావాలంటే ఏం చేయాలి? రాముల వారి గుడి ప్రతిష్ట అవ్వాలా? 11 సంవత్సరాలు ఇప్పుడు విగ్రహాలు పెట్టుండే నాన్న పైన టైం కోసం. స్వామివారి ఇక్కడ మా వల్ల కాల. కానీ టైం వచ్చింది. ఎవరి దగ్గరికి వెళ్ళాం? మేడూరు అయ్యగారు ఉన్నారని శివార్చుకున్నట్ట వాళ్ళకి వెళ్ళిపోయి కాళ్ళ మీద పడిపోయి ఏంటండి అంటే పరిస్థితి ఇదన్న. ఆయన రాశాడు నన్ను లగ్నం. అబ్బా ఖచ్చితంగా అయితే అన్నది. 3 నెలలు కాలికి బలపం కట్టుకుని తిరిగా. మళ్ళీ కరోనా, ఎవరిని అంటుకున్నా కరోనా, ఎవరితో మాట్లాడినా కరోనా, ఎవరి దగ్గరికి వెళ్ళినా కరోనా అంటున్నారు. అయినా ఆగల. తిరిగాం, చేసాం, డబ్బులు వసూలు చేసుకొచ్చాం. చిన్న పెద్దను అందరిని గోడ కొట్టుకొని అమ్మగాని అయ్యోళ్ళని అందరం తీసుకొచ్చి వీళ్ళందరిని పెట్టి గుడి కట్టుకున్నాం. దానివల్ల ఊరు కూడా అన్ని రిజల్ట్లే జరుగుతున్నాయి. మాకు దైవం అన్నీ మంచిగా జరుగుతున్నాయి. మా ఊర్లో మాకు ఏం తేడా లేదు.
ఏ వృత్తి చేసుకున్న వాళ్ళకి ఆ వృత్తి వల్ల భోజనం కూడా 3 పూటలు తింటున్నారు. మరి కొంచెం రుడా ఇబ్బందులు కూడా తెలియపోతాయి. సరే, ఏంటండి ఊళ్ళో అడవుడు ఏంటి? అన్నదానం చేస్తున్నట్టున్నారు. అన్నదానం కార్యక్రమం అంటే అమ్మవారిని పెట్టిన కాడి నుంచి అనుకూలం అండి వెళ్దామని. దాని గురించి అన్నదానం పెట్టి అడవుల్లో ప్రతి సంవత్సరం పెడతారు అన్నదానం ఇక్కడ? ప్రతి సంవత్సరం పెడతాం. అమ్మవారి దేవి నవరాత్రి ప్రతి సంవత్సరం దసరాకి ప్రతి సంవత్సరం అన్నదానం కూడా ఉండేది. ఫ్రెండ్స్, ఒక ఊరు బాగుపడాలంటే ఊరంతా ఇల్లు, జనాభా లెక్కల్లో సరిపోయే జనాలు ఉంటే సరిపోదు. ఆ జనాల మనసులో అందరూ కలిసి ఉండాలనే ఒక అభిప్రాయం ఉండాలి. కులాలకు అతీతంగా ఒక ఉమ్మడి కుటుంబంలా ఉండాలి అనే ఒక భావన ఉండాలి. అలాంటి విలేజే ఈ కాచవరం విలేజ్. ఈ ఊర్లో ఉన్న సంబరాలను సందర్ని చూస్తే అనిపించింది ఇది విలేజ్ మాత్రమే కాదు, ఇది ఒక ఉమ్మడి కుటుంబం అని. వెంటనే ఎవరి దగ్గర పోతే బాగుంటుందని ఈ 4 వ్యక్తులు మాట్లాడి వీళ్ళ సొంత మామయ్య గారు గోపాలకృష్ణ గారని ఇక్కడ కోళ్ళపారం కట్టున్నారు. 20-30 ఎకరాల్లో ఆయన గారి దగ్గరికి వెళ్ళి మేము శివాలయ విషయం చెప్పంగానే అదే విధంగా కాసారాల గురించి కోళ్ళపారంలోకి వెళ్ళి మాకు ఏది కావాలన్నా లేదు అని ఉత్త చేతులతో పంపేటువంటి వాళ్ళకి అసలు తెలియదు అనిపించింది మాకు. వారికి అల్లుడుగా కానీ ఆ పారానికి వానరుగా కానీ వయసుకు చిన్నవాళ్ళైనా గుణానికి పెద్దవాళ్ళు. మేము ఆయన్ని దేవుళ్ళగా భావించి మేమందరం కూడా మాకన్నా చిన్నవైతే అయితే మా ఆశీస్సులు, ఆయన వీళ్ళకన్నా పెద్దోళ్ళు అయితే వారి అభినందనలు. కాబట్టి మాకు చిన్న సిరికానికి ఇస్తున్నాం ఆయనకి. దాన్ని స్వీకరించి మమ్మల్ని ఆనందపరచాలిగా కోరుకుంటున్నాము. ఇప్పుడు చనిపోవడం కూడా ఆగిపోయింది. 22 మంది చనిపోయింది. 22 చనిపోయారు. 22 మంది ఏదో ఒకే సంవత్సరం వెళ్ళి చేతనని ఎస్టీ కుర్రోడు అని ఒక కుర్రోడు స్టార్ట్ చేసాడు ఆయన చచ్చిపోవటం మొదలై. అదే సంవత్సరం అందరూ చనిపోయారు. ఇంకా కొద్దిగా వయసు మిగిలిన వాళ్ళు ఇంకా వాళ్ళదే ఉందలే వయసు మిగిలింది అనుకునే వాళ్ళు తక్కువ. తిరుగుతా కుర్రోళ్ళు ఏదో ఒక రకంగా ప్రేమ బంధమనో బాయిలో పట్టమనో లేకపోతే ఇంకో మందు తాగటం అని ఏదో ఒక విధంగా చాలామంది చనిపోయారు. ఇక భయం వేసింది. ఎవరినో ఉత్తరాది నుంచి ₹1,00,000 ఖర్చు పెట్టి ఒక అతను తీసుకొచ్చి మేము ఒక పూత వేసుకొని చేయొచ్చు సెంటర్లో. మాకేం దానికి మంచి అనిపించేది. ఇక ఆ తర్వాత ఆడపిల్లగాళ్ళు అందరూ కూడా బాబాయ్ పట్టించుకోవట్లా, అన్నయ్య పట్టించుకోవట్లా, ఆ మామయ్య పట్టించుకోవట్లేదంటే మనం కార్తీక పౌర్ణం చేసుకుంటే బాగుంటుందని అయ్యగారు చెప్పారని నేనే చిన్న అబద్ధం ఆడి జనానికి బాగుంటుందని మీకు చేయమన్నారు. 365 రోజులకి రోజుకొక దీపం లెక్క 3 సంవత్సరాలు నిండుగా చేశాను. తెల్లార్లు జాగారం చేయాలంటే 2 డబ్బాలు నూనె, డబ్బాలు అందరిని పూజ చేసేవాడిని, అందరు ఇచ్చేవాళ్ళు. 365 రోజులు చేయాలి. ఇప్పుడు మీకు శివాలయం లేదు, ఇప్పుడు ఇబ్బందే కదా. ఇప్పుడు శివాలయం ఉన్న ఏరియాలోనే, అంటే శివాలయం ఉన్న ఊర్లోనే మనకి కార్తీక పౌర్ణమి చేస్తారు. మీ ఊర్లో శివాలయం లేదు. శివాలయం లేకపోయినా రావణ వారిని ఆధారం చేసుకుని రావణ వారి ఎదురుగానే మరి వీరబ్రహ్మం గారి కాలజ్ఞానం చదివిన అతను మేము బ్రహ్మంగారి నాటకం నేర్చుకుని ఉన్నాను. 100-150 నాటకాలు ఆడుండే మా ఊళ్ళో మంచి ట్రూప్ ఉంది. వాళ్ళని తెల్లారులు వీళ్ళు జాగారం చేసి నూనె వేసుకుంటా వీళ్ళు నీరస పడుకోకుండా ఉండటానికి ఆ నాటకం పెట్టేవాళ్ళు. ఆ నాటకం చూసుకుంటే ఈ ప్రాంతంలో నూనె వేస్తూ ఉండేవాళ్ళు. బ్రహ్మేంద్ర స్వామి నాటకం. మళ్ళీ ఇక్కడ మేము ఏ పులిహార ఏ టీయో ఉంటే ఇది దాక్కుంటే తెల్లవారులు 4 చూసేవాళ్ళు. బ్రహ్మాండంగా ఆడేవాళ్ళ నాటకం కూడా. ఆ నాటకం చూసుకుంటే పౌరాణిక నాటకం ఇదే. తెల్లవారులు అట్ట 3 సంవత్సరాలు చేసాం. మాకు ప్రాణం నష్టమే లేదు. నాన్న బ్రహ్మాండంగా ఉన్నాం, అందరూ హాయిగా ఉన్నారు. అందుకే శివాలయం మొదలుపెట్టారు.
సరే మీ గవర్నమెంట్ స్కూల్ ఇది మీ ఊళ్ళో గవర్నమెంట్ ఎంతమంది ఉంటున్నారు పిల్లలు ఇక్కడ? ఇక్కడ 50 లోపు ఉంటున్నారు. 50 లోపల ఉంటారు. ఏ క్లాస్ వరకు ఉంది? 7th క్లాస్ వరకు. 7th క్లాస్. మీకు ఎటు వెళ్ళాలన్నా సరే 7 కిలోమీటర్లు బయటికి వెళ్ళాలి. అందరూ పొలం పనులు చేసుకుని వాళ్ళే. ఇప్పుడు ఈ ఊళ్ళో ఉంటేనే బాగుంటుంది మీకు. అంటే చదువు అనేది ఊళ్ళో ఉంటేనే బాగుంటుంది. ఎందుకంటే బయటికి వెళ్తేనేమో తీసుకురావడం కష్టం అవుతుంది. ఈ ఊరికి ట్రాన్స్పోర్ట్ కూడా కష్టమే. సో 7వ తరగతి నుంచి ఏమైనా ఎక్స్టెండ్ చేయాలనుకుంటున్నారా ఈ స్కూల్ని? అంటే ఇంకా పెంచితే బాగుంటుంది అనుకుంటున్నారా? చేస్తే బాగుంటుందని అనుకుంటున్నాం. అంతా కూలి పనికి పోయే బతికేవాళ్ళు కాబట్టి ఇక్కడ వాళ్ళు వ్యాన్ ఛార్జీలు కట్టలేకపోతున్నారు. ఇక్కడ తల్లిదండ్రులు మెయిన్ ఇక్కడ బయటకు వెళ్ళాలంటే ఎటు వెళ్ళాలన్నా 7-10 కిలోమీటర్లు కాదు. ఇటు వెళ్తే ఆంధ్ర మైలవరం వెళ్ళాల్సి వస్తుంది, లేదంటే ఇటు బనిగలపాడు వెళ్ళాల్సి వస్తుంది. మ్యాక్సిమం 15-20 కిలోమీటర్ల పైన వెళ్ళాలి. వాళ్ళకి వ్యాన్ ఫీజులు కూలి చేసుకుంటా వాళ్ళ వ్యాన్ ఫీజులు పెట్టి మళ్ళీ గవర్నమెంట్ స్కూల్ అనేది కూడా మాకు ఎక్కడ లేదు. అయితే బనిగలపాడు వెళ్ళాలి. బనిగలపాడు నుంచి ఆర్టీసీ లేదు. ఆర్టీసీ సౌకర్యం కూడా రాకపోతే చాలా ఇబ్బంది పడుతుంది. అంటే బనిగలపాడు నుంచి లేదు, ఇటు పక్క ఆంధ్రప్రదేశ్ నుంచి కూడా మీకు ఆర్టీసీ సౌకర్యం లేదు? లేదు. ఆర్టీసీ సౌకర్యం ఇంతకుముందు వచ్చేదంట కదా మీకు? ముందు వచ్చేదంటే మైలవరం ఎన్ఆర్ఐ ఎక్స్ప్రెస్ నుంచి వచ్చేది మాకు. ఈ పిల్లలు భవిష్యత్తు ఎలా ఉంటుందో తెలియదు. ముందు సర్టిఫికేట్లు వస్తే అది ఆంధ్ర తెలంగాణ అనేది ఒకటి వస్తుంది. అది ఏంటి పరిస్థితి అనేది ఎవరికి అర్థం కాని పరిస్థితుల్లో తెలంగాణ పిల్లలు మా తెలంగాణ పంపిద్దామని ఆలోచనతో చేస్తూ ఉంటే దగ్గరలో గవర్నమెంట్ స్కూల్ అనేది చదువు లేదు. ఇంతకుముందు అయితే మైలవరం పంపించేవాళ్ళు. మీరు మైలవరం పంపిస్తేనే సర్టిఫికేట్లు ఏపీ నుంచి వస్తాయి. ఏపీ నుంచి వస్తుంది. మీదేమో తెలంగాణ. మీరు బనిగలపాడు పంపించాలంటే మీకు ట్రాన్స్పోర్ట్ లేదు. ఇంతకుముందు ఆర్టీసీ బస్సులు వచ్చేయంట కదా ఇక్కడికి? ఇదివరకు లోకడా వచ్చేది, ఇప్పుడు రావట్లేదు. అది అక్కడ బస్ డిపో దగ్గర కూడా వాళ్ళకి కాగితాలు కూడా ఇచ్చాము చాలాసార్లు. వాళ్ళు మాకు పట్టించుకున్నది ఏమీ లేదు. పోయినసారి లోగడ ఒక 2-3 సంవత్సరాల క్రితం అయితే వచ్చింది. మధ్య నుంచి ఇక్కడికి వచ్చి ఇక్కడ నుంచి తీసుకెళ్లే పిల్లల్ని బెల్లగొండ దింపేసి రావడం జరిగేది. ఏదో మీకేంటంటే ఇక్కడ చదువు 10వ తరగతి వరకు పెంచడం కానీ, లేదంటే ఆర్టీసీ బస్సులు ఇవ్వడం కానీ కావాలి. పిల్లలు బయటికి వెళ్ళకోకుండా ఇంగ్లీష్ మీడియం కనుక 10th వరకు వచ్చినా కూడా ఇక్కడ మా పిల్లలే దగ్గర 100 మంది 120 పిల్లలు అవుతారు మా ఊరు పిల్లలు. ఇక్కడ ఇంగ్లీష్ మీడియం లేకపోయేటప్పుడు బయటకు వెళ్ళాల్సి వస్తుంది. ఫీజు కట్టుకోలేకపోతున్నారు. పొలం పనులు చేసుకునే వాళ్ళు కాబట్టి పనులు చేసుకుని రైతు వారీగా బయట పెట్టుబడులు ఇవన్నీ చూసుకోవాలి. కానీ మా ఊళ్ళో గట్టిగా మోదపడి రైతులు కూడా లేరు. ఏదో రకంగా చేసుకొని చేద్దాంలే అంటే. సరే, ఈ ఊరిని ఏంటి సపరేట్ పంచాయతీ చేశారు? మా ఊరిని అది మరిచెన్నారెడ్డి గారి టైంలో 150 ఓట్లు ఉంటేనే సపరేట్ పంచాయతీ. అంటే మా ఊళ్ళో 100 ఓట్లే ఉన్నాయి. 50 ఓట్లు ఇప్పుడు మనం వెళ్ళి సాయిబాబా ఉన్న దగ్గర గిరిజన నగరం అని కట్టారండి. అక్కడ గిరిజనులు వచ్చి ఆ చేనులు పైరు చేసుకుంటా అడిగి కొట్టుకుంటా వాళ్ళు ఉండేసరికి కొంచెం తెలియగల వాళ్ళు. మేము ఎప్పటిలాగా మూర్ఖత్వంగా ఉండే వాళ్ళ తూర్పు నుంచి వచ్చిన కమ్మారు వాళ్ళంతా ఉండి ఈ 150కి తోడు వాళ్ళు 250 చేసి 250 మొత్తానికి 150 కానీ ఉంటే సపరేట్. మరిచెన్నారెడ్డి గారు ముఖ్యమంత్రి అయినప్పుడు అంటే నాకు అప్పటికి 8-9 ఏళ్ళు ఉంటాయి. వాళ్ళు ఎడగొట్టారు. మాది సపరేట్ పంచాయతీ మాది. అంతే ఆ దేవుడి దేవాళ్ళ. మేము ఏ ఊరు నడిచిపోవక్కర్లా, లేకపోతే భీమవరం అడవిలో కొట్టిపోయి నడిచిపోయి ఓటేసేవాళ్ళం. భీమవరం పంచాయతీలో ఉండేది. ఇప్పుడు కోమటకంటక లక్ష్మీపురం కనుక రామచంద్రపురంలో ఎట్లుందో అట్లా. అది ఉండే గుర్తొచ్చింది. ఇప్పుడు మీకు మీ ఊరు నుంచి వెళ్ళాలంటే ప్రతి ఒక్క ఊరు 7 కిలోమీటర్లు 8 కిలోమీటర్ల దూరం ఉంది. అంతే. మీకు అసలు మీరేమో ఒక అడవి లాంటి ఊరు, మామూలుగా అడవిలో ఉన్నట్టు. అంతే. చుట్టుపక్కల అన్ని పొలాలే ఉన్నాయి మీకు. అంతే అండి. బయటికి వెళ్ళాలంటే అలా మీ ఊళ్ళో వెహికల్ ఉంటే పర్లేదు, అంటే బైక్ ఉంటే పర్లేదు, ఆటో ఉంటే పర్లేదు. మీరు అది ప్రతిసారి ఆటో ఇవి ఉండవు మీకు, బస్సు లేదు మీకు, లేదు, ఇబ్బంది అయింది. ఎలా మళ్ళీ మీకు ఇప్పుడు మీ ఊరి దగ్గరలో ఉండే రామచంద్రపురం రోడ్లోనే ఉండేవాడు మరీది నారాయణ అని. మేము చిన్నపిల్లలు అప్పుడు దిగితే ఆయన ఎక్కించుకొచ్చి దింపేవాడు. 5 రూపాయలు తీసుకున్నాడండి ఎడ్ల బండి మీద మరీది నారాయణ గారు అని. ఒకవేళ అంతా ఆయన కూడా లేడనుకోండి, లెఫ్ట్ రైటే దారే నడుచుకుంటూ ఆటోలు కూడా నిండు నెలలో 7 మంది మొత్తం 7 కిలోమీటర్లు రామచంద్రపురం ఆంధ్రప్రదేశ్ వచ్చింది, మీదేం తెలంగాణ వస్తుంది. కానీ మొన్న ఎడగొచ్చాక అయింది కానీ, లేకపోతే వాళ్ళు వేరు మేము వేరు అని మాకు తెలియదు. ఏదికి మొన్న వచ్చాక అయింది కానీ అది మాకు తెలియదండి. అయితే ఆ ఆడపిల్ల కంటానికి వచ్చి కష్టపడుతుందన్న మంచం మీద జోరు కట్టుకుపోయాడు. బ్రహ్మ డాక్టర్ గారు శివలపాట్లు ఉండేవాళ్ళు. ఆయన మాకు గచ్చింతరం లేదు. బండారి ప్రసాద్ గారు అని ఫస్ట్ ఎమ్మెల్యేగా మాకు గెలిచినప్పుడు ఆయన ఊళ్ళోకి వచ్చి, అరే రే ఏళ్ళకి కుందేళ్ళకి ఒకే లైట్ పెట్టిందిరా, కరెంట్ ఎదురా అంటే లేదయ్యా దండం పెట్టి. కాంగ్రెస్ ప్రభుత్వం అప్పుడు ఆయన ప్రభుత్వంలో వచ్చింది ఈ లైట్ అట్ను. ఇవాళ మన ఊళ్ళోనే ఎక్కడ స్తంభం వేయాలంటే వేసేవాళ్ళు. ఆ భగవంతుడి దేవాల మన ఊళ్ళోనే మన ఊరు వాస్తవులే
రామారావు అని మాకు అందరికి తల్లో నాలుకాయలు ఉండి ఈ గుడి దగ్గర ఆ గుడి దగ్గర చర్చి దగ్గర మసీద్ దగ్గర మొత్తం వేసేసింది. ఇక ఆయాలకి కుందేళ్ళకి మాకు ఒకే లైట్ అండి. అంటే దాదాపు 52 సంవత్సరాలు ఒకటి 52 అది. అప్పటి నుంచి ఇప్పటికీ అన్ని విధాల ఏటాకేటాకి ఇంప్రూవ్ అవుతుంది ఊరు. మా ఊరేం చక్కని సెంటరు, ఒకళ్ళకొకళ్ళు ఇంతకు ముందు తారతమ్యాలు ఉండ కలిసిపోతారు. మాకు పార్టీ ఫీలింగ్ కూడా ఉండదు. పని వచ్చిందంటే ఆ పని నెరవేర్చుకుంటాం. పార్టీ వచ్చినప్పుడు వచ్చి వాళ్ళు వెళ్ళిపోతారు. అందరూ కలిసికట్టుగా ఎవ్వరు ఏం తేడా ఉండదు. మరి కంప్లీట్ వాళ్ళ కోరం పూర్తయ్యే వాళ్ళు ఆ పార్టీలో ఉండి మనం ఆపోజిషన్గా ఉండ ఈయన ఏరియా చూద్దామని ఉండదు. మన పెద్దరికాన్ని మనకిస్తాం, వాళ్ళ చిన్నోడికి ఇచ్చేది చిన్నోళ్ళకి మనం ఇస్తే మనకిచ్చే పెద్దవాళ్ళకి వాళ్ళు ఇస్తారు. చాలా బ్రహ్మంగారి గుడి కట్టినట్టున్నారు ఊళ్ళో. అవునా, ఈ రామాలయంతో పాటు బ్రహ్మంగారి గుడి కూడా ఒక ముస్లిం అతను సందాలు అడుక్కొని మరి బాబాయ్ వేషంగా బయలుదేరి ఊళ్ళమ్మటి వెళ్ళి అడిగి ఆ గుడి కట్టాలనుకున్నప్పుడు జనం ఆశ్చర్యపోయారు కూడా, ఏమో ఈ ముసలాయన గుడి కడతాడా అని. బాబాయ్ వేషం వేసుకొని ఒక కుళాయి గుడ్డ కట్టి బ్రహ్మంగారి గుడి కట్టించింది. వేషం బాబాది, కట్టేది బ్రహ్మంగారి గుడి అని కూడా అన్నారు ఆయన. మీరు అన్నట్టు చాలా మంది ఆయన కూడా మీరు ముస్లిమ్స్ కదా మరి బ్రహ్మంగారి గుడి కట్టడం ఏంటి, హిందూ మతం మరి అది సంబంధించింది కదా అంటే అందరికీ భగవంతుడు ఒక్కడే. నేను మరి బ్రహ్మంగారికి దగ్గరికి దూదేకుడి శబ్దం వెళ్ళి శిష్యుడిగా ఎట్లా ఆయన శిష్యవర్గం పొందిండు, నేను అట్నే అనుకోండి అని మొండిగా ప్రవర్తించి వసూలు చేశాను. వసూలు చేసి గుడి కట్టించాడు మా అందరి సహకారంతో, గ్రామ సహకారంతో కట్టించిన తర్వాత కొన్నాళ్ళు వదిలేసి వాళ్ళే చూసుకుంటారులే. విగ్రహ ప్రతిష్ఠ చేసిన తర్వాత ఆయనకి నైవేద్యం పెట్టకపోతే ఊరికి అరిష్టం అన్నారు. ఆ విధంగానే 2-3 సంవత్సరాలు గడిచింది. నిజంగా ఊరికి అన్నీ పట్టుకున్నాయి. ఇందాక నేను జనం చచ్చిపోయానన్నది కూడా కారణం అదే. విగ్రహ ప్రతిష్ఠ చేశారు, నైవేద్యం లేదు. ఎట్టబ్బా అనుకునేసరికి మేము ఇది మొదలుపెట్టాం. రామాలయం మొదలుపెట్టి పోయిన 2021లో మొదలుపెట్టి ఎప్పుడైతే చేసామో ఇక మన కృషితో జనాన్ని నలుగురిని మెప్పచెప్పి నచ్చజెప్పి ఇక అక్కడ కూడా పురోహితం చేసేటప్పుడు చనిపోవడానికి బ్రహ్మంగారి విగ్రహం పెట్టారు, నైవేద్యం పెట్టలేదు. నైవేద్యం పెట్టకపోవడం వల్ల అది కూడా ఉందని, అది కూడా ఉండటం వల్ల ఇంతమంది చనిపోయారు ఊళ్ళో. ఇక అలా అనుకొని భావించారు అందరూ అనుకున్నాం. ఎట్లా అనుకున్నాం కానీ మన దగ్గర శక్తి లేదు, ఆ టైం కలిసి నైవేద్యం పెట్టడం అనేది బ్రాహ్మణ కావాలంటే బ్రాహ్మణుని తీసుకొచ్చి ఆయన పోషించే శక్తి మా దగ్గర లేక సాయిబు గారి భార్య ఎట్లా గట్ట ఆయన ఉన్నంతకాలం ఏదో శాతం చేసిండు. కానీ శూద్రుడు పెట్టకూడదు అనేది అన్నా కూడా మరి కట్టించుకుని నేనే కాబట్టి అంతకన్నా గత్యంతరం లేదని ఆయనే నైవేద్యం పెట్టేవాడు బాబు ఆ సాయిబు గారి. ఇక అక్కడి నుంచి ఆయన కాలం చెల్లించేసిండు. నన్ను గుడి ఆధ్వర్యంలో పెట్టేయాలంటే నా పట్టుదలతో ఇక్కడే పెట్టించి ఆయన కూడా ఊరందరికి వ్యతిరేకమైనా కూడా తర్వాత తలబడిపోయారు. ఊళ్ళో మనుషులు పెట్టడం ఏంటని అయినా సరే ఆయన ఆకాంక్ష తీర్చాను. నేను మాట ఇచ్చి ఆయనకి ఈ గుడి ఆధ్వర్యంలోనే ఆయన్ని మట్టి చేసేవాడు. సమాధి చేసాం, మట్టి చేసేసాం. ఇక తర్వాత పురోహితం చేయకపోతే ఊరు కనిష్టం అంటే కొద్దిగా బయలుదేరింది కూడా. ఇందాక నేను చెప్పినట్టే. ఎక్కడ సమాధానం చేశారు? ఇక్కడ ఈ పక్కే, ఈ గుడికి ఉత్తరం ఇటు ఈ పక్కనే. అయితే నువ్వు ఎవరు ఇంకేమనుకోలేదు. ఆ పూట 4-3 రోజులు అనుకున్నారు. ఆ తర్వాత ఈ గుడిలో ఆయనకి భోజనం పెట్టేవాళ్ళు లేకపోతే మనం ప్రతిరోజు స్నానం చేయాలా, భోజనం చేయాలా. మనకైతే భోజనం ఉంది, స్నానాలు ఉన్నాయి, కానీ ఆయనకి లేవా అనేది ప్రతి వాళ్ళకి కలిగింది. నిజంగా అంతే. మా ఊరికి నా ప్రాణ నష్టాలు జరిగినాయి అన్న ఇందాక నీకు చెప్పిన మోడల్లో. ఆయన నాటకం ఆడుకుంటే శివారాధన చేసిన కాడి నుంచి కడిరా బంద్ ఇప్పటి వరకు అసలు మాకు ఆ ప్రాణ భయమే లేదు. చెప్పానుగా అట్లా ఆ అమ్మాయి చెప్పినట్టు 21, 22 కూడా చనిపోయారు. కులాల వారీగా లెక్కేసుకుని అట్లా అందరినీ ఏడిపించింది. మరి ఆ గ్రహ ఏంటో. ఇవాళ మేము ఎప్పుడైతే శివారాధన 3 సంవత్సరాలు అద్భుతంగా జరుపుకొని శివుని దర్శనము 361 దీపం వెలిగించినాము, మాకు అసలు ప్రాణ భయమే లేదు. బ్రహ్మాండంగా ఉంది. ఈ గుడి దయ వల్ల కానీ ఈ గుడి ముందు దీని దైవ అని చెప్పాలంటే ఈ దీని దయ అనాలి, బ్రహ్మంగారి గుడి దయ అనాలి కట్టించిన ఆయన. ఇక ఆ తర్వాత మా వాళ్ళ గాదిలే మేము పెట్టలేమని వాళ్ళ వారసులు ఊరికి అప్పచెబితే మన రామాలయానికి బ్రహ్మంగారి గుడికి ఇద్దరికి ఒకే పురోహితుని చూసి ఆ విధంగా జరుపుకుంటున్నామండి. మాకు బాగానే ఉంది. గుళ్ళు కట్టించినందు వల్ల మాకు ఏం ప్రమాదం లేదు, క్షేమంగా ఉంది ఊరు. అది నాన్నగా మరి మళ్ళీ వెళ్ళాలి. ముత్యాలం గుడి ఉంది. ముత్యాలం మొత్తం రాయి కాదు, పౌరాలు వెళ్ళమని విగ్రహం కొట్టి ఉంది. ఆశ్చర్యపోవాలి చూస్తే ఎక్కడా లేదు ఈ మధ్యలో. ఇప్పుడు వెళ్దాం అక్కడికి.
గుడి వెనక భాగంలో కొద్ది టిక్కీలాగా ఇటుకలు వేర్చి పైన చిన్న స్లాబ్ వేసి వాన గడిపోయేటట్టుంటే దానిలో ఉందేమో ఒకటి. ఎట్లబ్బా అనుకుంటే అక్కడ ఆ గుడితో పాటు ఈ ముత్యాలమ్మ తల్లి గ్రామదేవత ఆమెకు కూడా నీడ ఉండాలంటే అప్పటికప్పుడు అనుకొని ఖచ్చితంగా 15 రోజులు కట్టించి స్లాబ్ వేసి ఈ మొత్తం సొంతకు డబ్బులు పెట్టి తీసుకొచ్చేసి ఆ విగ్రహానికి తగ్గట్టు మన శాతం అయినట్టు మన గ్రామానికి తగ్గట్టు గ్రామదేవతను నిలుపుకున్నాను నేను. కానీ చల్లని తల్లి అందరూ చక్కగా కాపాడుద్ది. విగ్రహం కూడా స్పెషల్ అన్నమాట. స్పెషలే. పేరు ముత్యాలమ్మ దేవత అని చెప్పడానికి కూడా పెద్ద కొత్తూరు కోటయ్య గారు అని తిరుపతిలో 7 మనిషి ఆయన, అక్కడ వాళ్ళ ఆ కమిటీలు ఆయన చెప్పాడు ఏమో పేరు పౌరాల ముత్యాలమ్మ తల్లి అంటే చల్లని తల్లి. ఎక్కడ ఉండదేమో, ఓన్లీ కాసారంలో వరకే ఉంది మన దగ్గరే. ఎక్కడ పౌరాల ముత్యాలమ్మ ఎక్కడ పట్టలేరు విగ్రహాన్ని కూడా. కానీ ఆ అటువంటి రోజుల్లో తెలిసినటువంటి శిల్పి మంచి చాతుర్యం గల ఆయన మీ ఊరు అదృష్టం అని చెప్పాను. నేను సంతోషించాను. అది అట్టే జరుగుతుంది మాకు. ఆ విధంగానే మేము చాలా ఏ పిల్లకి దద్దు పోసినదమ్మా, ఏ గొడ్డకి గాళ్ళు వచ్చినా ఏడ కొబ్బరికాయ కొట్టుకుని తెల్లారి పడితే పెద్ద ఆశ్చర్యం ముత్యాలమ్మ తల్లి. మరి కొంతమంది పైన స్లాబ్ అన్నారు తడవనేలా, నేను ఇవి కూడా గుడితే తప్పు అన్నారు. కొంతమంది వచ్చి కాగిపోయి ఇవి ఉన్నాయి, వెనకుంది, ఇదంతా ఖాళీ. ముత్యాలమ్మ తల్లికి నీళ్లు పడాలి, వర్షం పడితే గాలి వచ్చినప్పుడు పడతాయి కదా. పైన ఉండాలి, పైన తడితే ఎట్లా అద్భుతం. ఎవరన్నా వద్దన్నారు. మేడూరు పెద్దయ్య గారు వచ్చి ఆగిపోయి ఒకళ్ళు చేస్తుంటే ఒకళ్ళు ఎక్కినటానికి రెడీగా ఉంటారు కదా, వెనక లాగుతారు. మళ్ళీ మనం వాటిని లెక్క చేయకుండా పోయినప్పుడే మనం ఏదైనా అనుకున్న సాధించగలుగుతాను అనేది దృఢ సంకల్పం ఇప్పటికి అప్పటికి ఎప్పటికైనా. ఇక్కడ బ్రహ్మంగారి కూడా ఇప్పుడు శివాలయం శివాలయాన్ని కొత్తగా మొదలు పెట్టా. మరి దయచేసి ఎవరన్నా నాన్నకు నువ్వు అక్కడ తీసే దాంట్లో నాన్న నువ్వు ఎంత లెక్క పంపించి అంత లెక్క, ఏ సహాయం చేసేవాళ్ళు దానికే ఉంటారు. కాబట్టి మన ఫోన్ నెంబర్ ఇచ్చేసేద్దాం. దానికి కానుక కానీ విరాళంగా కానీ ఇస్తే వాళ్ళకి ఎక్కువ రుణపడి ఉంటాం. వాళ్ళ పేరు శిలాఫలకం మీద 1000 సంవత్సరాలు ఉండేటట్టు చేపిస్తారు. ఇచ్చారు అంతా ఊళ్ళో వాళ్ళే ఉండి ఊళ్ళో వాళ్ళే మన అన్నదమ్ములు కానీ ఏరే వాళ్ళు కానీ ఒకటే. ఇక్కడ సాయిబులు ముస్లిమ్స్ ఉన్నారు, హిందూ ముస్లిం భాయ్ భాయ్ అని పైకంఠం కాదు, ఆత్మసాక్షిగా ఉంటారు. నాన్న ఇక్కడ గాడాలంలో వాళ్ళు ఇస్తారు, వాళ్ళ మసీదుకు మనం ఇస్తాం. మన రాముల వారికి అని దేనికైనా వాళ్ళు 3000, 4000, 10,000, 5,000 ఇచ్చిన వాళ్ళు కూడా ఉన్నారు. 10,000 ఇచ్చారు సర్పంచ్. అదే అందరూ కలిసి ఉమ్మడిగా ఉండి ఏ పని చేసినా కలిసే ఉంటున్నాను. ఏం తేడాలు రాని. ఒకవేళ ఏదన్నా వచ్చినా మన బొట్టుడు చెబితే ఆగిపోతారు, మీ బొట్టుడు చెప్పినా ఆగిపోతారు. అంతేగాని తెగిందాక గుంజటం వాళ్ళు ఏదో చేద్దామని ఈర్ష్య స్వభావాలు అయితే లేవు నా ఈ ఊర్లో. మీ ఊరిని ఆదర్శంగా తీసుకోవాలండి. పక్కోళ్ళు కూడా అంటారు, పక్క ఊరు కూడా మీ ఊరిని ఆదర్శంగా తీసుకోవాలి. అంత కలిసికట్టుగా ఉంటాం, ఏ పని అయినా అట్లా చేసుకుంటాం. ఇవాళకి ఇవాళ ఒక అమ్మాయికి ఒక 50,000 ఉంటే బతుకుద్దంటే 2 గంటల్లో 50,000 పోగొట్టినాను ఇక్కడ. మా ఊరు సామాన్యమైంది కాదు. అంత సహృదయులు, అంత మంచివాళ్ళు. వాళ్ళకి కోట్లు ఉన్నోళ్ళకి ఏందా నేను అన్నట్టు ధనం ఉంటే గుణం ఉండొద్దు నాన్న. ఒకవేళ అవసరం ఉంటుంది, అది శాగం ఉండొద్దు. గుణము ధనము అన్నీ కలిసి ఉన్నోళ్ళు ఆ దత్తాత్రేయుడు పుట్టిండు అట్ట. ముందు ఒకసారి వచ్చినప్పుడు చెప్పారు. అదే కోళ్ళఫారం ఇంకొక అతని కింద ఉంది. ఇంకొక అతని కింద ఉండకుండా ఇట్లా సంగతి అండి అనిపోతే ఎంత కావాలన్నాడు. అన్నదానానికి 3 లక్షలు అయితే అండి అన్నాడు. మరి అటువంటి మహనీయులు ఉండబట్టే కొంతవరకు ధర్మం 4 పాదాల మీద నడుస్తుందంటే వాస్తవం. ఊరికి ఎంతో కొంత ఉంది ఖచ్చితంగా. అసలు ఎవరిని అడిగినా కాదనలేదు. గుడి కట్టగలుగుతానన్న ధైర్యంతో చేపట్టా. ఎందుకు కొద్దిగా అక్కడ ఆగింది నాన్న, అది చూస్తున్నా. మరి ఎట్ట జాతరో మరి ఆ శివ ఎట్ట చూసుకుంటారో ఏం జరుగుతుందో అదే ఆలోచిస్తున్నా నాన్న. ఇప్పుడు ఆ గుడి దగ్గర కూడా వెళ్దాం, 2 గుడి దగ్గరికి. ఇప్పుడు శివాలయం దగ్గరికి వెళ్దామంటే మీరు తీసుకెళ్తే వెళ్దాం. ఎన్నో సంవత్సరాలు అయితే పట్టదు శివాలయం. ఎందుకంటే అసలు నాకు ఎందుకు కలిగిందంటే ఆడపిల్లలు ఏరే ఊరు వెళ్తున్నారనే ఉద్దేశంతో నేను ఒక స్వప్నం వచ్చింది. స్వప్నం ప్రకారం పొద్దున్నే వచ్చి అసలు తడం లేదనుకున్నామండి. ఇక్కడ లేదు, అన్ని చెట్లు అయ్యి అది ఆ పక్కన ఉన్న పొదల్లాగా వచ్చి చూస్తే ఈ చెట్లలో 8 చెట్లు తేలుద్ది అని నాకు అనిపించి నా దగ్గర ఉన్న సొంత డబ్బులతో 10,000 రూపాయలు ఖర్చు పెట్టి డోజర్ తెచ్చి కంప్లీట్ దీన్ని సదును చేసి ఎక్కడ చెట్లు అక్కడ
నెట్టించేసరికి 8 సెంట్ల స్థలం తేలినాను. 8 సెంట్ల స్థలం ఎప్పుడైతే సదనమైందో అసలు జనం మొత్తం కూడా గుడి కట్టినట్టు అన్నారు. నాకు కూడా అంత సంకల్పం వచ్చింది, అంత సంతోషపడ్డానండి. ఎమ్మటే అయ్యగారి దగ్గరికి వెళ్ళి దీని సంగతి ఏంటంటే మార్చి నెల 10వ తారీఖు నాడు శంకుస్థాపనే, మీరు ఆగదది అవుద్దని చెప్పారు. నిజంగా ఆగలేదండి. 8 అడుగులు ఈ మండపం 8 అడుగులు లోతు పెట్టి లోపల మట్టి మొత్తం తీసి బయట పోసి 15 ట్రిప్పులు రాయి లోపల తోలి కాంక్రీట్ చేసి లోపల నుంచి అక్కడి నుంచి 8 పెట్టి పోల్చి పోసుకొచ్చాను అక్కడికి. బాగా 8 అడుగులు కానించి మామూలు పోల్చి పోసా, చుట్టూ బేస్మట్టం కట్టే, గర్భగుడి మన గర్భగుడి కూడా దాని ఆకారం వచ్చేసింది. దానిలో 8 ట్రిప్పులు ఇసుక పోసా, అచ్చం ఇసుకే పోయామన్నారు. ఆ తర్వాత ఇది వచ్చింది. ఒక ఆయన బండలు ఇచ్చాడు, ఆ బండలను మనం 800 బండ ఇచ్చాడు ఆయన కడుపు చల్లకుండా. వాటితోటి బేసి మట్టం మరీ తెచ్చా. అక్కడి నుంచి పిల్లర్లు లేపా. ఆడ నుంచి ఒక అరటన్ ఒక ఆయన మా ఊరు రైతు మందడ శ్రీన్ గారు అని చొవ్విచ్చాడు నన్ను. వాటి వరకు లేపా. కింద బియ్యం పోసా, ఇక్కడ పోల్చి తెచ్చా, 8 ట్రిప్పులు ఇసుక తెచ్చుకున్నా, ఆడ పెట్టుకున్నా. 200 సిమెంట్ కట్ట 6 పట్టాలు వేసి దాచా. ఇది ఒక ఆయన ఇస్తానంటే దానికోసం ఎదురు చూస్తున్నా. ఇది ఎప్పుడైతే ఆయన సంకల్పం వచ్చి దాన్ని నాకు ఇటు మొదలు పెట్టుండి నేను స్లాబ్ వేస్తాను. స్లాబ్ వేస్తే నా జన్మ పావనం అయినట్టు. నాన్న తత్మాది పెద్ద పని కింద లెక్క కాదు. నెలకు ఒక పని, 2 నెలలకు ఒక పని, 3 నెలలకు ఒక పని ఖచ్చితంగా చేసుకుంటూ వస్తా. మరి ఇక ఇప్పటి వరకు ఇక్కడ ఆగి ఉంది. శంకుస్థాపనకు ఆగతలకే లైట్ వెలిగించా. శంకుస్థాపనకు మన నీళ్లు ఓడాలనుకున్న వాడే, కానీ అంత తొందరగా తీసుకొచ్చాడు ఆ శవయ్య కూడా. కానీ ఇక్కడ కొద్దిగా ఎందుకు ఆగిందో మడతపడింది. దానికోసం రెయ్యం పొగలు ఎంత ఆలోచిస్తున్నాను. మరి ఆ సంకల్పం ఎప్పుడు బయటకు వస్తుందో, ఎప్పుడు జరుగుద్దో, కానీ ఆగదు. ఎవరిని అడిగినా జరుగుద్ది, ఆగదు అన్నమాట. కానీ మరి కొంచెం లేట్ అవుతుంది. ఇక అంతకు తప్ప ఏం లేదు నాన్న. కడతాం, కట్టి తీరుతాం. మిమ్మల్ని మళ్ళీ పిలుస్తా, మీరు వచ్చి చూస్తారు. ప్రతిష్ట కూడా పిలుస్తా. ఇది వాస్తవం, గ్యారంటీగా జరుగుద్ది. అది ఇప్పుడైతే ఎవరన్నా సహకరిస్తారేమో అని చూస్తున్నారు, ఎవరన్నా హెల్ప్ చేస్తారేమో చూస్తున్నారు. ఎవరన్నా సహకరిస్తారేమో, ఎవరన్నా హెల్ప్ చేస్తారేమో, ఎవరు విరాళం ఇచ్చినా వాళ్ళ శిలాఫలకం మీద కానీ పెద్ద మొత్తంగా స్లాబ్కు వాళ్ళు తోడ్పడితే నాకు ఎదర మండపం మీద వాళ్ళ పేరు తాటికేలాని అక్షరాలతో ఫలానా వారు ఇచ్చారు, వాళ్ళు ఈ గుడి నిర్మాణ కారకులని కూడా నేను వేయించే పూసి నాది. నా గుణం అలాంటిది. ఎందుకంటే ఇచ్చేవాళ్ళ పేరు ప్రతిష్ట ఉండాలి. అక్కడ చూసుకోవాలి వాళ్ళు ఎవరంటే ఆయన ఏ ఊరైనా ఎవర్రా, ఆ రాజుగారు అంటే ఎవర్రా, 1,00,000 ఇచ్చాడని అనుకోవాలి. ఆ రాజుగారు ఎక్కడ ఉంటాడో తెలియదు. డబ్బులతో నేను పని చేస్తా. ఫోన్ నెంబర్ కావాలంటే నా ఫోన్ నెంబరు పెరుపాలెం మండలం, ఖమ్మం జిల్లా, కాశవరం గ్రామం. మా అడ్రస్సు. నా ఫోన్ నెంబర్ కావాలంటే 9505631588. దానికి ఫోన్ చేస్తే నేను పలుకుతా. వాళ్ళు ఎక్కడికి రమ్మంటే అక్కడికి వస్తా, విరాళం తీసుకుంటా. నేను నా ధర్మం నేను నెరవేర్చుకుంటా, వాళ్ళ ధర్మాన్ని వాడు పాటిస్తారు. ఇది వాస్తవం నాన్న. నేను దానికోసం ఎదురు చూస్తాను. ఎవరన్నా ఒక మహానుభావుడు బయలుదేరి ఈ చూస్తే ఈ వాతావరణం చూస్తే చాలా లేకపోయింది. పాప వాడు ఆగిందంట, తను ఒక పెద్ద ఆయన చెప్పాడని కనుక వాళ్ళ కడుపులో ఆ శివయ్య వెళ్ళి జ్వరబడి ఈ విధంగా వచ్చి కనుక సహారం చేస్తే మాత్రం నేను అద్భుతంగా తయారవుద్ది. అసలు ఈ ఊరు వారికి రుణపడి ఉంటుందని నా కోరిక. ఏమేమి పండుగలు బాగా జరుగుతాయి మీ ఊళ్ళో? పండగలో ఫస్ట్ సంక్రాంతి, దసరా కానీ స్టార్ట్ అయ్యి సంక్రాంతి, శ్రీరామనవమి, ఈ 3 మాత్రం పల్లెటూరు కాబట్టి ఈ 3 బాగా బీభత్సంగా చేస్తారు. దసరా, సంక్రాంతి, శ్రీరామనవమి బాగా చేస్తారు. శివాలయం కడితే శివరాత్రి కూడా చేస్తారు. మళ్ళీ అంతా కలిసి లేదు కాబట్టి శివరాత్రి కోసం శివాలయాన్ని కూడా ప్రారంభించారు. అయితే మీ ఊళ్ళందరూ శివాలయం కోసం ఎదురు చూస్తున్నారు. అవును, మా శాసనాన్ని బట్టి మేము కూడా సహాయం చేసేస్తున్నాం. అంతా కలిసి మళ్ళీ చేస్తున్నాం. శివాలయం ఎలా అయినా సరే మీ ఊరందరూ కలిసి కట్టుకుంటారు. కొంచెం లేట్ పట్టింది, అటు ఇటు సంవత్సరం అటు ఇటు అయిపోయింది. సరే, ఇదండి కాసారం విలేజ్ యొక్క హిస్టరీ అండ్ కాసారం విలేజ్లో ఉన్న గొప్పతనం. ఈ ఊళ్ళో ఉన్న వాళ్ళందరూ ఉమ్మడిగా ఉండి ఈ ఊరిని డెవలప్ చేసుకుంటున్నారు. సో ఈ ఊరికి ఎవరన్నా హెల్ప్ చేయాలనుకుంటే, లేదు ఈ ఊరిలో ఉన్న శివాలయానికి కానుకగా ఏమైనా ఇవ్వాలనుకుంటే దయచేసి కింద ఉన్న నెంబర్లకి డొనేట్ చేయండి. సో నేను ఇన్ఫర్మేషన్ అంతా డిస్ప్లే చేస్తున్నాను. డిస్ప్లే చేసే నెంబర్కి డొనేట్ చేయండి. మీ అందరూ సహకారాన్ని ఈ కాసారం విలేజ్కి అందించండి. సో తాతగా చెప్పినట్టు మీ పేరు కూడా ఇక్కడ గుడి దగ్గర వేస్తారన్నమాట.
సో అది కూడా జరిగింది. శిలాఫలకాల మీద సో మీ వంతు సహకారాన్ని అందించండి ఈ విలేజ్కి. ఓకే ఫ్రెండ్స్, బాయ్. ఇది వీడియో.